హలో అండి, అందరికీ నమస్కారం. ఎలా ఉన్నారు? బాగున్నారా? నేను బాగున్నానండి. చలికాలం వచ్చేసిందండి. బాగా చలి పెడుతుంది. ఈ చలికాలం వచ్చిందంటే చాలు పిల్లలు పెద్దలు అందరూ భయపడాలండి. ఎందుకంటే జలుబు, దగ్గు, జ్వరాలు ఇలాంటివన్నీ వస్తాయని. జలుబు చేసినా దగ్గు వచ్చినా పద్దాక మనం హాస్పిటల్కి పరిగెడతామండి. కానీ హాస్పిటల్కి ప్రతిసారి మంచిది కాదండి. పిల్లలకైతే మరీ అందుకని మనం ఇంట్లోనే హోమ్ రెమెడీ ఒకటి నేను చూపిస్తానండి. చూడండి ఒకసారి. నాకైనా మా పిల్లలకైనా ఎప్పుడైనా జలుబు దగ్గు వచ్చిందంటే నేను ఇదే చేస్తానండి. మాకు బాగా యూజ్ఫుల్గా ఉంటుంది, తగ్గుతుంది. నేను నమ్మానండి దీన్ని. నేను నమ్మితేనే మీకు వీడియో ద్వారా పెట్టగలిగానండి. మీకు కూడా నచ్చుతుంది. ఖచ్చితంగా ఫాలో అవ్వండి. ఒకసారి ఈ వీడియో చూపిస్తాను నేను మీకు ఎలా చేయాలనేది. అల్లం తీసుకున్నానండి. నేను అల్లం చిన్న ముక్కలుగా కట్ చేస్తున్నాను. చూపిస్తాను మీకు ఇదేం చేయాలనేది. మిక్సీలో వేసుకుంటున్నానండి. నేను గ్రైండ్ చేస్తాను. ఇక్కడ గ్రైండ్ చేసి చూపిస్తాను మీకు. గ్రైండ్ చేశానండి. బాగా మెత్తగా పేస్ట్ అయ్యింది. నేను వాటర్ ఏం తీసుకోలేదండి. వాటర్ అక్కర్లేదు దీనికి. దీని వాటర్ సరిపోతుంది. దీన్ని ఒక క్లాత్లో వేసుకొని మనం పిండుకుందామండి. ఈ వేస్ట్ ఉంది కదండి, ఇది పడేయాల్సిన అవసరం లేదండి. మనకు ఎలాగో టీ కాఫీలు అలవాటు ఉన్నాయి. టీలో వేసుకుంటే సరిపోతుందండి. టీ డికాక్షన్లో మనకు పనికి వస్తుంది. పడేసే పని లేదు. అల్లం రసం తీసుకున్నానండి నేను. దీనిలో 1 టీ స్పూన్ తేనె కలుపుకుంటున్నాను నేను. ఈ రెండు మిక్స్ చేద్దామండి. ఈ అల్లం తేనె కలిపిన ఈ రసాన్ని పెద్దవాళ్ళైతే 1 టీ స్పూన్ అండి, చిన్నవాళ్ళైతే 1/2 టీ స్పూన్ సరిపోతుంది. రోజు పరిగడుపునండి. ఇది ఎలా తీసుకోవాలంటే పిల్లలైనా పెద్దవాళ్ళైనా సరే రోజు ఉదయాన్నే పరిగడుపున 1 టీ స్పూన్ తీసుకోవాలండి. సాయంత్రం గనకైతే నైట్ అయితే గనకైతే పడుకునే ముందండి, పడుకునే ముందు తీసుకోవాలి. ఒక 3 రోజులు కనుక ఇలా చేశారంటే ఖచ్చితంగా తగ్గుతుందండి. నేను చెప్పానని కాదు, ఒకసారి మీరు ట్రై చేయండి. మీకు నచ్చుతుంది. మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. మీరు సబ్స్క్రైబ్ చేసుకోవటం వల్ల మీరు మాకు సపోర్టివ్గా ఉన్నట్టు ఉంటుంది.